오늘은 약 6개월간의 한화 시스템 주가 흐름과 기술적 분석을 중심으로 자세히 다뤄 보겠습니다. 시청하시는 분들께는 이 기간 동안의 차트를 기반으로 어떤 흐름이 있었는지, 그리고 현재 위치에서 어떤 기술적 의미가 있는지 심도 있게 전달드리겠습니다. 이번 영상은 특히 기술적 분석에 중점을 두고 있으니 차트 트레이딩에 관심 있으신 분들은 집중해서 들어주시면 좋겠습니다. 먼저 간단하게 시세 흐름부터 정리해 보겠습니다. 2025년 2월 말 이후 주가는 우상향 흐름을 그리기 시작했죠. 3월과 4월엔 거래량이 동반된 상승이 꾸준히 이어졌고 4월 7일엔 저점인 3100원을 기록한 이후 본격적인 상승 랠리가 시작되었습니다. 특히 6월 중순까지는 뚜렷한 상승 추세였으며 6월 18일엔 장중 최고가인 7200원을 기록하면서 약 130%가 넘는 수익률을 보여주었습니다. 이 구간은 매우 강한 모멘텀이 작용했음을 알 수 있는 부분이죠. 그러나 최고가 이후의 조정은 비교적 깊었습니다. 이후 주가는 점차 하락하며 8월 현재 51,100원에 거래되고 있습니다. 고점 대비 약 27% 조정받은 상태이며 60일 이동평균선 아래에서 거래되고 있는 모습입니다. 수급적으로도 거래량이 고점 이후 점차 줄어드는 모습이 확인됩니다. 정리하자면 상승세는 끝났고 현재는 추세 전환 혹은 눌림목 구간으로 볼 수 있는 국면입니다. 이제부터 본격적으로 기술적 분석에 들어가겠습니다. 총 6개 구간으로 나눠서 분석드리겠습니다. 첫 번째, 상승 시작점 분석입니다. 3월 초부터 주가는 바닥을 다지고 꾸준히 우상향하는 흐름을 탔습니다. 이때 특징적인 요소는 거래량이었는데요. 특히 3월 7일의 거래량은 약 288만 주로 확인됩니다. 이는 연중 최고 수준의 거래량이며 이날을 기점으로 추세 전환 신호가 본격화되었다고 해석할 수 있습니다. 주가가 5일, 20일, 60일 이평선을 동시에 돌파했고 이후 횡보 없이 상승이 나왔다는 점에서 강한 추세 초입 구간으로 해석 가능합니다. 이 구간에서는 MACD 역시 골든 크로스가 발생했으며 RSI도 50을 상향 돌파하는 모습을 보여주었습니다. 두 번째, 본격적 상승 구간입니다. 4월 7일에 저점 3100원 이후 주가는 계단식 상승을 반복했습니다. 특히 5월 중순부터 6월 초까지는 거의 음봉 없이 양봉 흐름이 이어졌고 이때 단기 이평선이 장기 이평선 위에 정렬되는 이동평균선 정배열이 명확하게 나타났습니다. 이 정배열 상태는 기술적 강세장의 대표적인 신호이며 실제로 고점까지의 랠리 기간 동안 유지되었습니다. 이 시기에 볼린저 밴드 역시 상단을 따라 움직이며 주가가 강한 모멘텀 속에 있다는 것을 시사했죠. 세 번째, 피크아웃 구간 분석입니다. 6월 18일에 고점 7200원에서 피크아웃이 발생했습니다. 이날 장대 양봉 이후 장중 급락이 있었고 종가 기준으로는 음봉으로 전환되며 윗꼬리가 긴 형태로 마감했습니다. 이는 전형적인 당이 천장 패턴으로 분류할 수 있으며 기술적 관점에서는 매물 소화 없이 단기 과열 상태에서 나타나는 고점 패턴입니다. 이와 동시에 RSI는 80을 넘긴 후 급격히 꺾였고 MACD도 이틀 뒤 데드크로스를 기록하면서 하락 신호가 본격화되었습니다. 네 번째, 조정 구간 분석입니다. 6월 말부터 7월 중순까지는 강한 하락 조정이 있었으며 이때 21선과 61선이 무너졌습니다. 주가는 이평선 아래에서 거래되기 시작했고 거래량도 감소세로 돌아섰습니다. 기술적 관점에서는 하락 반전이 확인된 구간으로 해석되며 주봉 차트 기준으로도 음봉 연속 출현과 함께 장기 지표들이 하락 전환된 것이 특징입니다. 이 구간에서 이격도는 급격히 줄었으며 대부분의 오실레이터 지표들이 중립 이하로 떨어졌습니다. 다섯 번째, 반등 시도와 저항 확인입니다. 7월 말부터 8월 초까지는 반등 시도가 있었으나 주가는 60일 이동평균선 근처에서 저항을 받았습니다. 이평선은 저항선으로 작용했고 이전 고점 대비 낮은 고점을 형성하면서 하락 추세선이 형성되었습니다. 추세선을 기준으로 보면 현재는 하락 추세선 안에서 움직이고 있으며 볼린저 밴드 중심선도 뚫지 못하고 되돌림을 받은 상태입니다. 이 구간에 스토캐스틱 역시 반등 후 과매도권에 빠르게 재진입하면서 매수세 약화를 반영했습니다. 여섯 번째, 현재 구간의 기술적 해석입니다. 8월 21일 기준으로 주가는 51,100원에 위치하고 있으며 60일 이평선 아래 120일 이평선 위에서 거래되고 있습니다. 기술적으로는 중기박스권 하단 지지 시도로 해석 가능합니다. 현재는 121일 이동평균선이 지지 역할을 시도하고 있고 거래량은 다시 유입되기 시작하는 모습이 나타납니다. 하지만 전체적으로 보면 이동평균선들이 수렴을 시도하고 있으며 강한 방향성보다는 횡보 압력이 커지고 있는 시점입니다. RSI는 45 내외, MACD는 여전히 하방 신호를 유지하고 있고 단기 기준으로는 추세 반전보다는 기술적 반등 정도로 해석하는 것이 보수적인 관점에서 적절합니다. 추가적으로 피보나치 되돌림을 보자면 고점 7200원과 저점 3100원을 기준으로 할 때 현재 51,100원은 약 61.8% 되돌림 수준에 위치해 있습니다. 이 가격대는 기술적으로도 중요한 분기점이며 이 자리를 지켜주는지 여부가 향후 방향성을 결정짓는 핵심 포인트가 될 수 있습니다. 만약 이 구간에서 재차 이탈이 발생한다면 다음 지지선은 47,000원대가 될 가능성이 높으며 반대로 돌파 시엔 54,000원대가 단기 저항선으로 작용할 수 있겠습니다. 정리된 PPT 안내드리기 전에 중요한 정보 한 말씀 드리고 넘어가겠습니다. 이 화면 그냥 스치듯 보셨다면 다시 한번 집중해보세요. 지금 이 순간에도 시장은 계속 움직이고 있습니다. 누군가는 이 안에서 기회를 잡고 있고 또 누군가는 여전히 손실만 쌓이고 있을 겁니다. 그리고 그 차이를 만드는 건 아주 단순한 거예요. 정보를 얼마나 빨리 정확하게 받느냐, 그리고 그 정보를 언제 실행하느냐,
딱 이 두 가지만 달라져도 결과는 완전히 달라집니다. 지금 보이는 이 종목들 전부 실시간 포착된 종목들입니다. 제가 직접 매매하면서 뽑아낸 급등주들이고요. 이걸 단 한 분이라도 더 빨리 전달해드리기 위해 이 번호를 운영하고 있는 겁니다. 010-2701-6611 여기로 급등이라고 문자 한 통만 주세요. 진짜 단타는 속도 싸움입니다. 근데 그 속도의 시작이 바로 정확한 정보고요. 제가 드리는 정보는 단순한 리딩이 아닙니다. 이건 제가 직접 매매하면서 리스크 같이 지고 있는 종목들이에요. 말 그대로 저도 같이 물릴 수 있는 정보를 드리는 겁니다. 그래서 더 신중하게 뽑고 더 빠르게 드려요. 제가 먹고 나서 드리는 게 아니라 같이 진입하고 같이 매도 타이밍까지 안내해 드립니다. 그 과정이 다 문자로 또는 카톡으로 가는 거예요. 여기 보이시죠? 밑줄 친 종목들 전부 하루 만에 상한가 근처까지 간 종목들이고 대부분 시장이 열리고 1시간 안에 움직였던 종목들입니다. 이런 거 직접 해보신 분들은 아실 거예요. 뉴스 뜨고 유튜브 영상 올라오고 증권 방송에서 이야기 나올 땐 이미 다 끝났다는 거. 주식은 누가 먼저 들어갔느냐가 전부예요. 근데 그걸 혼자 하려고 하면은 정보는 늦고 판단은 흔들리고 결국 손해만 남습니다. 저는 그래서 매일 아침 8시 50분부터 직접 포착된 급등주를 문자로 보내드리고 있어요. 그냥 종목 이름만 툭 던지는 게 아니라 매수 가능 가격, 목표가, 분할 매수 포인트까지 다 짚어서 드립니다. 초보자분들도 그대로 따라 하시기만 하면 돼요. 그리고 중요한 건 이 모든 게 무료라는 점입니다. 아, 결국 유료로 유도하려는 거 아냐? 라는 생각 하실 수도 있어요. 당연하죠. 요즘 워낙 사기성 정보가 많잖아요. 근데 저는 딱 잘라서 말씀드립니다. 처음 받는 급등주는 100% 무료입니다. 이걸로 제가 장사하려는 게 아니라 먼저 수익을 보여드리고 그 다음에 판단하실 수 있게 기회를 드리는 거예요. 실제로 수익 나신 분들 중에서 정규 채널로 들어오신 분들도 계시고 그냥 매일 문자만 받아보시는 분들도 많습니다. 둘 다 괜찮아요. 선택은 여러분이 하시는 거니까요. 그 대신 제가 드리는 정보는 그냥 재미로 받지 마세요. 정말 수익 내겠다는 각오가 있으신 분만 연락 주세요. 왜냐면 이건 제 시간과 노력이 들어간 실전 정보이기 때문입니다. 왼쪽 화면 다시 한번 보세요. 단순한 숫자처럼 보이지만 이 안에 다 스토리가 있어요. 전일 거래량이 몇 배 터졌는지, 세력이 어느 시간대에 매집했는지, 이 종목이 전날 어떤 지지선을 깼는지 제가 전부 분석한 자료에 기반해서 포착된 겁니다. 무작정 찍은 게 아니라는 거죠. 사실 여러분도 이런 거 원하시잖아요. 딱 한 종목이라도 내가 들어가자마자 오르는 거. 내가 들어가고 10분 안에 거래량 터지고 15분 안에 뉴스 하나 툭 뜨고 30분 안에 플러스 7% 찍고 그 짜릿함 느껴보고 싶지 않으세요? 저는 매일 그런 순간을 보고 있습니다. 그리고 그걸 여러분께도 드리고 싶어요. 그 시작이 바로 이겁니다. 010-2701-6611 급등이라고 문자 보내는 그 5초 그게 여러분 계좌의 흐름을 바꿔줄 수도 있습니다. 혹시 아직도 망설이시나요? 괜찮아요. 망설일 수 있어요. 근데 지금 이 영상 보시는 동안에도 누군가는 이 번호로 문자를 보냈고 지금 바로 급등 시그널을 받고 있을 겁니다. 그 차이가 하루, 이틀, 일주일, 한 달이 지나면 계좌에 찍히는 숫자로 드러나게 됩니다. 만약 여러분이 최근 3개월 동안 단 한 번도 수익 내본 적이 없다면 진지하게 생각해 보셔야 합니다. 혼자서 이길 수 있는 시장이 아닙니다. 주식은 정보력, 경험, 타이밍 이 세 가지가 함께 움직여야 이길 수 있는 게임이에요. 혼자서 모든 걸 다 하려면 몇 년이 걸릴 수도 있고 그 몇 년 동안 계좌는 계속 깎여 나가겠죠. 근데 저는 그 길을 이미 걸어봤고 지금은 함께 가고 있는 사람들과 매일 수익 인증을 주고받고 있습니다. 그 흐름 속에 이제 여러분도 들어오시라는 거예요. 카카오톡 STOCK 6611 텔레그램 STOCK 6611 어디든 편한 채널로 오세요. 다시 말씀드릴게요. 이건 광고가 아닙니다. 진짜로 수익 내고 있는 사람이 드리는 진짜 정보입니다. 지금 바로 010-2701-6611 급등 두 글자만 지금 바로 보내보세요. 문자 받으시고 내일 아침 시장이 열리면 여러분이 먼저 움직이는 쪽에 서 있을 수 있습니다. 이젠 더 이상 뒤따라가지 마세요. 정보는 빠를수록 실행은 정확할수록 계좌는 그만큼 빨간불을 켜줍니다. 그리고 그 흐름 제가 직접 만들어 드릴게요. 그리고 한 가지 더 말씀드릴 게 있어요. 제가 이 번호로 급등주를 드린다고 하면 그렇게 좋은 정보면 왜 나눠요? 그냥 혼자 돈 벌면 되는 거 아닌가요? 이런 말씀 하시는 분들 정말 많아요. 근데요, 저는 이미 충분히 벌었고 혼자만 잘 되려고 이 정보를 모은 게 아닙니다. 처음엔 저도 혼자 했어요. 근데 어느 순간부터 내가 가진 걸 나누면 더 큰 자산이 된다는 걸 느꼈어요. 그리고 정말 신기하게도 함께 수익을 낸 사람이 많아질수록 더 좋은 정보가 더 빠르게 들어옵니다. 그게 네트워크의 힘이고 진짜 정보를 가진 사람들끼리 공유하는 이유예요. 그래서 여러분 한 분 한 분이 제가 가진 시스템의 일부가 되어주셨으면 좋겠어요. 그 시작이 바로 이 영상 보시는 지금 이 순간 문자 한 통에서 시작됩니다. 단 5초 투자해서 문자 보내는 그 선택이 여러분 계좌의 흐름을 바꿀 수 있습니다. 010-2701-6611 급등 두 글자만 지금 바로 보내보세요. 수익은 누가 대신 가져다 주지 않습니다. 하지만 누군가 길을 보여줄 수는 있어요. 그리고 그 길을 제가 먼저 걸어가고 있습니다. 이젠 여러분 차례입니다. 기다리고 있겠습니다. 이어서 한화 시스템의 최근 이슈와 향후 전망에 대해 짚어보겠습니다. 앞서 주가 흐름과 기술적 분석을 다뤘다면 이번엔 왜 그런 흐름이 나왔는지 앞으로는 어떻게 될 것인지에 집중해서 설명드릴게요. 최근 뉴스, 사업 전개 상황, 업황, 정부 정책, 수급 요소까지 다양한 각도에서 분석하겠습니다. 먼저 한화 시스템을 둘러싼 최근
이슈들부터 살펴보겠습니다. 2025년 들어 가장 두드러진 이슈는 단연 우주항공 방산 관련 정책입니다. 한화시스템은 방산 부문과 함께 우주항공, 위성통신, UAM, 레이더 등으로 사업을 다각화하고 있는 기업인데요. 정부가 K방산 수출 드라이브를 본격화하면서 관련 기업들에 대한 투자 심리가 강해졌습니다. 특히 3월에 국방부와 방위사업청에서 발표한 국방혁신 5.0 정책은 큰 주목을 받았습니다. 이 안엔 AI 기반 지휘체계, 초고속 통신망, 미래 항공기술, 소형 위성 시스템 확대 등이 포함되어 있었고 바로 이 분야에서 한화시스템이 핵심 기업 중 하나로 꼽히죠. 또한 2025년 상반기 동안 국회에서 우주산업진흥법 개정안이 통과되면서 민간 기업들의 위성 개발, 발사체 부품 공급, 통신망 사업이 활성화될 수 있는 제도적 기반이 마련됐습니다. 이 부분도 한화시스템 입장에서는 중장기 성장 기반을 다지는 중요한 사건이었습니다. 이런 배경에서 4월에서 6월 중 한화시스템의 주가가 큰 폭의 상승 흐름을 보였죠. 다음은 기업 자체의 이슈입니다. 2025년 상반기 한화시스템은 여러 분야에서 의미 있는 계약과 개발 성과를 냈습니다. 먼저 2월 말 한화에어로스페이스와 함께 체결한 레이더 공동개발 프로젝트가 본격화됐습니다. 이는 국내 장거리 대공 방어체계 구축과 관련된 사업으로 향후 국방부 조달 사업과도 직결됩니다. 한화시스템은 이미 AESA 레이더 기술을 보유하고 있으며 국산 전투기 KF-21의 핵심 부품 중 일부도 맡고 있죠. 이 사업은 기술 내재화와 동시에 고부가 가치 수익 창출이 가능하다는 점에서 투자자들의 기대가 컸습니다. 또한 4월엔 UAM 기체용 복합자의 생산 관련 자회사 한화 어드밴스드의 투자 확정 소식이 나왔습니다. UAM은 도시방공 모빌리티를 뜻하며 글로벌 전기 수직이 착륙기 시장이 확대됨에 따라 국내 기업들도 기술 확보에 나서고 있습니다. 한화시스템은 UAM 분야에서 기체 설계, 자율비행 시스템, 항법 센서 등 대부분의 핵심 기술을 자체적으로 개발하고 있죠. 이미 미국 오버에어와 협력 중이며 올해 하반기부터는 실증 비행 테스트도 예정돼 있습니다. 정부도 2026년을 목표로 UAM 시범 사업을 추진 중이기 때문에 이 부분은 향후 실적 반영 가능성이 매우 높은 성장 동력 중 하나입니다. 세 번째 이슈는 위성통신 사업 확대입니다. 한화시스템은 지난 2022년 미국 위성 안테나 업체 페이저 솔루션즈를 인수하며 이 시장에 본격 진입했죠. 2025년 들어서는 국내 통신 3사와의 협업 가능성도 언급되며 다시 한번 주목받고 있습니다. 특히 6G 백골 솔루션과 관련된 위성 중계 시스템은 국제과제와도 연결되며 한국형 정직에도 위성통신 시스템 개발 계획의 중심에 서게 될 가능성이 높습니다. 시장에서는 한화시스템이 이 분야에서 차세대 글로벌 위성망과 호환 가능한 기술력을 확보 중이라는 평가도 나오고 있습니다. 여기까지가 최근 이슈 요약이었습니다. 이제는 이런 흐름 속에서 한화시스템이 앞으로 어떤 전망을 가질 수 있는지 함께 분석해 보겠습니다. 먼저 방산 분야의 중장기 성장성입니다. 2025년 기준으로 한국의 방산 수출은 전 세계 10위권 안에 들어섰으며 특히 사우디아라비아, UAE, 폴란드, 인도네시아 등과의 수출 계약이 대형화되고 있습니다. 한화시스템은 사격 통제 장치, 전자광학 시스템, 전자전 장비 등을 납품하면서 주요 플랫폼의 핵심 구성 요소를 담당하고 있죠. 최근엔 중동과 동남아 수출 확대 논의가 본격화되며 추가 수주 가능성도 열려 있습니다. 이러한 환경은 한화시스템이 기술력 중심의 수출 기업으로 탈바꿈하는 중요한 전환점이 될 것입니다. 두 번째는 우주산업의 확장성입니다. 정부는 2030년까지 우주산업 규모를 3배 이상 확대하겠다고 밝혔고 이에 따라 민간 주도의 위성 제조, 발사, 운용, 통신까지 수직 계열화된 밸류체인이 만들어지고 있습니다. 한화시스템은 이미 한화에어로스페이스, 한화디펜스와 함께 이 체인의 중심에서 움직이고 있고 이를 통해 한국형 스페이스X로 불리는 입지를 다지고 있습니다. 특히 군사 상업용 소형 위성 시장에서 수요가 폭발적으로 늘고 있으며 2026년부터는 자회사들이 개발한 저궤도 통신 위성 시제품 발사도 계획되어 있습니다. 이 계획이 순조롭게 진행된다면 2026년에서 2027년부터는 위성 부분에서 실질적인 매출 기여가 본격화될 가능성이 높습니다. 세 번째 전망 포인트는 UAM 실증 사업과 스마트시티 연계입니다. 국토교통부는 올해 말부터 수도권과 대구, 제주에서 UAM 실증 노선 운영을 준비 중입니다. 여기에 참여하는 민간 컨소시엄에 한화시스템이 주축 기업으로 포함되어 있죠. UAM은 단순한 항공기 개발을 넘어서 항로, 운항 인프라, 교통관제 시스템까지 포함한 산업입니다. 따라서 여기에 기술 우위를 확보한 기업은 정부 예산, 인프라 사업, 규제 유연성 등 모든 측면에서 우위를 갖게 됩니다. 한화시스템은 이런 측면에서 국내 유일한 통합 UAM 기술 보유 기업으로 부각되고 있으며 중장기적으로는 스마트시티, 도심물류, 공공재난 대응까지 연결될 수 있는 확장성을 가집니다. 마지막으로 체크해야 할 전망 포인트는 해외 투자자 수급 변화입니다. 2025년 상반기 한화시스템은 외국인 투자자들의 순매수가 가장 컸던 방산주 중 하나였습니다. 특히 4월에서 6월 사이 주가 급등 구간에서 기관, 외국인이 동반 유입된 것이 특징이었죠. 이는 단순한 단기 트레이딩이 아닌 중장기 성장에 대한 신뢰로 해석할 수 있습니다. 다만 최근 조정 국면에서는 일부 차익 실현 매물도 출회되며 주가가 눌림을 받고 있는 상황입니다. 그렇기 때문에 향후 반등 타이밍이나 정책 모멘텀, 재확산 시점에서의 수급 변화는 중요한 관찰 포인트가 될 것입니다. 지금까지 한화시스템의 최근 이슈와 향후 전망을 정리해드렸습니다. 기업 자체의 기술력,
정부 정책과의 시너지, 수출 확대 흐름까지 모두가 유기적으로 맞물려 있는 상황이며 2025년 하반기 이후에도 여전히 성장 가능성이 열려 있는 종목임은 분명해 보입니다. 향후엔 실적 발표 시점, 사업별 진행 속도, 실증 결과 등 더 구체적인 팩트들이 수반되며 추가적인 주가 변동성이 나올 수 있겠지만 중장기 트렌드 관점에서는 지켜볼 만한 성장주로 계속 주목받을 가능성이 높습니다. 오늘도 설명 잘 들으셨죠? 지금 잠깐 설명할 부분은 그 어떤 투자 영상보다도 실질적인 도움을 드릴 수 있을 겁니다. 왜냐하면 지금 이 순간에도 여러분과 똑같이 주식 시장 속에서 불안함을 느끼고 있는 개인 투자자들이 바로 이 영상을 통해 인생이 바뀌고 있기 때문입니다. 지금부터 제가 보여드릴 건 단 하나, 바로 이 한 장의 이미지입니다. 그냥 홍보 이미지 아닙니다. 여러분 인생에서 정말 제대로 된 기회를 줄 수 있는 진짜 정보가 담긴 이미지입니다. 이 화면 같이 보시죠. 왼쪽 상단에 노란 폴더 아이콘 보이시나요? 그 아래 뭐라고 적혀 있습니까? 히든 종목 자료, 그리고 오른쪽엔 더 크게 쓰여 있습니다. 히든 종목 자료 무료 제공받기, 이 문장을 보시고 마음속으로 이렇게 생각하신 분들이 있을 겁니다. 에이, 또 흔한 종목 추천 아니야? 무료라고 해도 결국은 유료 전환되는 거 아니야? 아닙니다. 제가 지금부터 차근차근 설명해 드릴 테니 끝까지 들어보시고 직접 판단해 보세요. 먼저 여러분, 히든 종목이라는 말 정확히 무슨 뜻인지 아시나요? 히든 종목이란 건 뉴스에 안 나오고 커뮤니티에도 아직 안 퍼졌고 증권사 리포트에도 언급 안 된 종목 중에서 이미 세력이 매집을 시작했거나 기관이 물량을 조금씩 쓸어 담고 있는 종목을 말합니다. 이 종목들 일반인 눈에는 안 보입니다. 그냥 차트 보면 지지부진해 보일 수 있어요. 하지만 수급과 거래량 흐름을 분석하는 저희 눈엔 폭발 직전의 흐름이 딱 보입니다. 그리고 그런 종목을 지금 이 정보방을 통해 무료로 드리고 있는 겁니다. 제가 다시 한번 강조드릴게요. 무료입니다. 100% 정말로 무료입니다. 자, 화면 중간 보세요. 빨간색으로 큼직하게 쓰여 있죠. 010-2701-6611 이 번호, 그냥 문의 번호 아닙니다. 이건 바로 여러분이 히든 종목 자료를 받기 위한 직접적인 통로입니다. 이 번호로 지금 문자 보내시면 바로 자료 링크와 함께 정보방 입장 안내 드립니다. 그리고 문자 내용도 아주 간단해요. 바로 이 밑에 보세요. 급등, 문자 전송 이렇게만 쓰여 있죠. 맞습니다. 010-2701-6611 이 번호로 급등 이 두 글자만 문자로 보내시면 끝입니다. 딱 문자 한 통이면 끝. 그 뒤는 저희가 안내 드립니다. 자, 그런데 여기서 진짜 중요한 게 하나 있어요. 바로 왜 이걸 무료로 주냐는 겁니다. 이 질문 정말 많이 받습니다. 정답은 간단합니다. 정말 실력 있는 분석가라면 돈을 받지 않아도 충분히 시장에서 증명할 수 있다. 이게 제 철학입니다. 그래서 만들어진 게 바로 이 히든 종목 자료 무료 정보방이에요. 제가 여러분한테 돈 주세요 이런 말 절대 하지 않을 겁니다. 대신 가진 분석력으로 진짜 급등 가능한 종목, 진짜로 움직이기 시작하기 전의 종목을 매일 직접 선별해서 드릴 겁니다. 그리고 그걸 실제로 받고 계신 분들이 벌써 수익 인증하고 계세요. 단타 한 번 쳤는데 14% 수익 났어요. 자료 받은 지 하루 만에 8% 올라서 바로 익절했습니다. 이런 메시지 매일 받고 있습니다. 그리고 가장 많이 듣는 말이 뭐냐면요, 이걸 왜 돈 안 받고 하세요? 그만큼 퀄리티가 좋다는 뜻입니다. 자, 다시 이미지로 돌아갈게요. 하단 보시면 비용 절대 없음, 100% 무료. 이 문장 다시 한번 보세요. 이건 허울 좋은 마케팅 멘트 아닙니다. 진짜로 단일 원예의 비용도 안 받습니다. 월 사용료 없습니다. 종목 하나 추천해주고 수익 나면 수수료 없습니다. 정보방 유지만 하더라도 유료 전환 그런 것도 다 전혀 없습니다. 그럼 대체 왜 하느냐? 그 이유는 단 하나, 제대로 된 정보를 가진 사람이 시장에서 실제로 누군가를 도와야 한다는 생각, 그리고 저도 시장에서 나를 믿고 따라오는 사람들과 함께 수익을 만들어 보고 싶다는 목표 때문입니다. 그래서 지금도 하루도 빠짐없이 시황 보고 테마 흐름 분석하고 수급 맷집주 체크해서 자료 정리하고 여러분께 보내드리고 있는 겁니다. 이 자료는 그냥 종목 리스트 아닙니다. 진입 시점부터 손절선, 첫 번째 목표가, 기관 수급 확인, 테마 진입 가능성, 보유기간, 추정치까지 정확하게 분석된 리포트 형식으로 드립니다. 이걸 받아보시고 나면 이제 혼자 주식하지 않아도 되겠다. 앞으로는 뭔가 중심 잡고 대응할 수 있겠다. 이런 확신이 생길 겁니다. 그리고 이걸 카카오톡 또는 텔레그램으로 받으실 수 있어요. 편하신 쪽 선택만 하시면 됩니다. 출근길에, 회사 점심시간에, 저녁에 잠깐 시간 날 때 핸드폰으로 정보 확인하시고 매매 준비하시면 돼요. 복잡한 설정 없습니다. 링크 하나만 클릭하시면 바로 입장 가능해요. 거기서부터는 매일 아침 시황 요약, 당일 급등 예상 종목, 기관 수급 변화, 포착 종목, 뉴스 테마 분석, 실시간 대응 전략, 이 모든 걸 받아보실 수 있습니다. 자, 여러분 이제는 고민하실 이유가 없습니다. 지금 이 영상이 끝나기 전에 딱 10초만 투자하세요. 010-2701-6611 이 번호로 급등 이 두 글자만 문자로 보내시면 됩니다. 정보는 타이밍입니다. 좋은 종목도 늦게 사면 손실입니다. 좋은 정보도 늦게 받으면 소용이 없습니다. 그래서 지금 바로 행동하셔야 해요. 지금 이 순간에도 이 번호로 문자 보내고 자료 받아서 당장 오늘 들어갈 종목 찾고 계신 분들이 많습니다. 그분들보다 늦으면 안 됩니다. 이왕이면 여러분도 먼저 받아보세요. 주식은 정보력 싸움입니다. 정보가 빠른 사람이 결국 수익을 챙깁니다. 지금 이 영상이 여러분의 계좌에 수익이라는 숫자를 만들어주는 시작점이 되기를 바랍니다. 저는 여러분께 책임지고
자료들이 준비가 되어 있고, 그래서 여러분이 이건 다르다 직접 느끼실 수 있게 해드릴 겁니다. 함께 수익 내고 싶으시다면 지금 바로 참여해 보세요. 이미 수백 명이 먼저 움직였습니다. 그리고 매일매일 계좌가 바뀌고 있습니다. 이제는 여러분 차례입니다. 정리해 드릴게요. 히든 종목 자료 무료 제공, 010-2701-6611 급등 문자 전송 100% 무료, 절대 비용 없음 카카오톡, 텔레그램 실시간 안내, 지금 바로 문자 한 통으로 여러분 주식 인생 바꿔보세요. 고맙습니다. 그리고 여러분의 수익 저희가 함께 노력하겠습니다.